이것도 약간 노란빛으로 나오는데, 그래도 좀 덜하다. 그치. 좀더 초록이. 완전 초록이고, 여기는 찐 초록인데, 너무 연하게 나오는데, 찐 초록이에요. 찐 초록이고, 꽃은 완전 그린. 그러니까 흰빛의 이쁜 그린인데, 약간 노르스름하게 나와요, 지금. 이게 아니에요, 이게. 이 색깔이 아니에요. 독특한 색깔의 소고기를 찍었는데, 이게 카메라가 잡아내지 못하네요, 이게. 자연의 색을 잡아내지 못하네요. 아쉽네요.